마법처럼 하루하루 날 새롭게 만드는 법 맑게 깨인 아침 금머리 가자! 언젠가는 우리 같은 공간 속에 같은 아침을 맞이하길 난 네 향기에 이끌렸나 봐 마법처럼 하루하루 날 새롭게 만드는 법 맑게 깨인 아침 금머리 다자하오 다자하오 다다다니란다다란 다다다니란다다란 맑게 깨인 아침 금머리 다다다니란다 네 인사드리도록 하겠습니다 다자하오 워스 성종 오랜만에 안녕 다자하오 다자하오 대만에 정말 1년만에 오게 된 것 같은데요 다자하오 우리 팬분들 벌써 이벤트를 해주는 거예요? 다자하오 우리 팬분들은 지금 이제는 인연이 있나요? 다자하오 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 그리고 외모 체크 다자하오 그리고 외모 체크 다자하오 다자하오 예뻐? 잘생겼어? 잘생겼어? 귀여워? 귀여워? 매력적이야? 매력적이야? 너무 좋아? 다하오 나도 다자하오 외모 체크 좀 하고 다자하오 오늘 괜찮네 얼굴이 오늘 괜찮네 저는 지금의 랩은 괜찮네 오케이 오케이 그럼 다시 시작할 준비됐으면 찐짜오빠 다자하오 다자하오 아 내가 잘못 얘기했구나 잠깐만 뭐라고 찐짜오 뭐라고요? 찐짜오빠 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 멍멀탈 찐짜오빠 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 남자가 사랑할 땐 꼭 간사 끝에 머물면서 늘 줄이고 싶은게 참 많아 사랑에 빠질 땐 내 삶에 모든걸 다주도 없어 당하나 그 맘만 바래 사랑에 빠질 땐 남자가 사랑할 땐 남자가 사랑할 땐 내가 사랑을 할 땐 내가 너에게 예뻐질 땐